河南将迎来暴雨雷暴大风，大范围高温将按下暂停键。记者从河南气象台了解到，7月19号白天到夜里，三门峡、洛阳、南阳北部、商丘东部、周口、驻马店东部、信阳东部多云，有分散性阵雨、雷阵雨，其他县市晴天见多云。7月20号白天，全省多云，有分散性阵雨、雷阵雨。7月20号夜里到7月21号，全省阴天，有小到中阵雨、雷阵雨，雨量分布不均，其中北中部、西南部部分县市有大雨、局部暴雨，并伴有短时强降水、雷暴大风等强对流天气。